श्रीगुरुभ्यो नमः। श्रीमहागणाधिपतये नमः। श्रीमहालक्ष्मी सरस्वत्यै नमः। श्रीमात्रे नमः। हरिः ॐ। ॐ यस्य नामरूपाभ्यां या देवी सर्वमङ्गलः त्रयोसां स्मृणां सर्वतो जयमङ्गलम्। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्तवम्। மணி మణి మణి, కొంచెం సౌండ్ తగ్గించు. రెండు పాయింట్లు పెట్టు, కరెక్ట్గా రెండు మీద పెట్టు. సరే. దేవీం వాచమజనయంత దేవాస్తామి స్వరూపాः పశవో వదంతి స్థానో మन्द्రేషముజ్జంగహానాద్ధేర్వాగస్మానోపసస్తయతో। ॐ यत्र योगीश्वर कृष्णो यत्र पार्थो दृढग्रः तत्र सृजोर्बोधित्रिवाणीन्द्रिमत्रिममः स्मृते सकलकल्याणभाजनं यत्र जयते पुरुषस्तमजं नित्यं सर्वदा कार्येषु सर्वदा नास्ति देशमङ्गलम्। येषां उद्दिष्ट भगवान् मङ्गलायात्रमरे लाभस्तेषां जयस्तेषां विनस्तेषां परभवः येषां इन्दिवरस्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूय नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धतीवसिष्ठाभ्यां नमः। श्रीसीतारामभ्यां नमः। श्री कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्तवं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पदानशृण्वन्नोतिभिश्चिरसारणमणिमहोत्तस्महोत्तस्तु। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वदा कार्येषु सर्वदा। श्रीमहागणाधिपतये नमः। ఓం ఆచమన కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, ఓం గోవిందాయ నమః, ఓం విష్ణవే నమః, ఓం మధుసూదనాయ నమః, ఓం త్రివిక్రమాయ నమః, ఓం వామనాయ నమః, ఓం శ్రీధరాయ నమః, ఓం ఋషికేశాయ నమః, ఓం పద్మనాభాయ నమః, ఓం దామోదరాయ నమః, ఓం సంకర్షణాయ నమః, ఓం వాసుదేవాయ నమః, ఓం ప్రద్యుమ్నాయ నమః, ఓం అనిరుద్ధాయ నమః, ఓం పురుషోత్తమాయ నమః, ఓం అధోక్షజాయ నమః, ఓం నరసింహాయ నమః, ఓం అచ్యుతాయ నమః, ఓం జనార్దనాయ నమః, ఓం ఉపేంద్రాయ నమః, ఓం హరయే నమః, ఓం శ్రీకృష్ణాయ నమః, ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః। उत्तिष्ठन्तु भूतपिशाचां एते भूपारकाः एते शमदब्रह्मकर्म समारभे। ॐ भूः ॐ भुवः ॐ माः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ आपो ज्योतिरसो ब्रह्मा भूर्भुवः मम पातादुदक्षे द्वारा श्री परमेश्वरः मुद्दिश्यः श्री परमेश्वरः प्रीत्यर्थं शुभाभ्यां शोभने मुहूर्ते श्री महाविष्णुराज्ञाय सा प्रवर्तमानस्य अद्य ब्रह्मणः तिथिप्रार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे श्री गंगागौरी शंकर देवालये श्री महागणपति देवालये श्री पार्वती देवी देवालये श्री नागेंद्र स्वामी देवालये श्री हनुमत् समेत सीताराम स्वामी देवालये आलय प्रांगण समस्त देवता ब्राह्मणः गुरुजनः भगवत् सन्निधौ अस्मिन् वर्तमान व्यावहारिक स्वस्ति श्री चान्द्रमणेन श्री विश्वावसुनाम संवत्सरे दक्षिणायने कार्तीक मासे शुक्लपक्षे शरद ऋतौ पाड्यम्यायां वासराणां वासरस्तुः बृहस्पति वासरः शुभवासरे कृत्तिका नक्षत्रे शुभनक्षत्रे शुभकरणे शुभ एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य रेविडिचल्ल भक्तजन सकल गोत्रोद्भवस्य नाना गोत्रोद्भवस्य नाना नामधेयस्य रेविडिचल्ल ग्राम क्षेमस्थैर्य धैर्य विजय अभय आरोग्यैश्वर्यादि अभिवृद्ध्यर्थं वृत्ति विद्या व्यापार पाणि पंट पशु संपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं श्री गंगा गौरी शंकर देवतानुग्रहार्थ सिद्ध्यर्थः गोत्रोद्भवस्य नागण्ड गोत्रोद्भवस्य कर्वी महिधर नामधेयस्य पद्मज नामधेयस्य पृथ्वी नामधेयस्य माधवी नामधेयस्य सहकुटुम्बस्य एलिसट्ट गोत्रोद्भवस्य पिण्डर वेङ्कटकोटेश्वर नामधेयस्य बालत्रिपुर सुन्दरी नामधेयस्य सहकुटुम्बस्य पडगिसर गोत्रोद्भवस्य कलवल सुब्बाराव नामधेयस्य विजयलक्ष्मी नामधेयस्य गणेश कुमार नामधेयस्य गौतम बाबु नामधेयस्य नागेश्वर नामधेयस्य नरळी नामधेयस्य संजीव अखिला सौजन्य नामधेयस्य गौतमी नामधेयस्य गंगाधर दिलीप नामधेयस्य अक्किशेट्टी नामधेयस्य इंद्रावती नामधेयस्य आंजनेय नामधेयस्य शारदा नामधेयस्य चिरंजीव मणिकंठ नामधेयस्य सहकुटुम्बस्य पुट्नोळ गोत्रोद्भवस्य। మోర్మల వెంకిరెడ్డి నామధేస్య మంగమ్మ నామధేస్య మల్లారెడ్డి నామధేస్య అన్నపూర్ణ నామధేస్య కోటిరెడ్డి నామధేస్య విజయ నామధేస్య కృష్ణారెడ్డి నామధేస్య మంగాదేవి నామధేస్య శ్రీనివాసరెడ్డి నామధేస్య పద్మావతి నామధేస్య చిరంజీవి ధీరజరెడ్డి నామధేస్య చిన్నమల్లారెడ్డి నామధేస్య సునీత నామధేస్య సోమల పుల్లారెడ్డి నామధేస్య మల్లేశ్వర నామధేస్య కాకునూరి సుబ్బారెడ్డి నామధేస్య విజయలక్ష్మి నామధేస్య సరగమ్మస్య సరగపదగోత్రోద్భవస్య చలివిడి వెంకటేశ్వర నామధేస్య లక్ష్మణ నామధేస్య మట్టయ్య నామధేస్య నాగలక్ష్మ నామధేస్య చిరంజీవి రాకేష్ నామధేస్య రాజేశ్వర నామధేస్య సురేష్ కుమార్ నామధేస్య సావిత్రి నామధేస్య చిరంజీవ స్నేహాంశ్ నామధేస్య మనోజ్ నామధేస్య సహకుటుంబస్య పడిగిసల గోత్రోద్భవస్య కలవల సుబ్బారావు నామధేస్య కృష్ణ భవాని నామధేస్య జానకి రామారావు నామధేస్య దుర్గా భవాని నామధేస్య చిరంజీవ మానసలక్ష్మ నామధేస్య శరణ్య నామధేస్య తిరుమలేష్ నామధేస్య వెంకట సుబ్రహ్మణ్య నామధేస్య కృష్ణ భవాని నామధేస్య చిరంజీవ మోహనీష్ నామధేస్య నిఖిలేష్ నామధేస్య సకుటుంబస్య మురేళ గోత్రోద్భవస్య మురేళ నరపరెడ్డి నామధేస్య జ్యోతి నామధేస్య చైతన్య నామధేస్య విష్ణువర్ధన్ నామధేస్య సకుటుంబస్య ఈసట్ల గోత్రోద్భవస్య పెండార వెంకట రామారావు నామధేస్య సుభరత్న నామధేస్య శ్రీనివాస నామధేస్య స్రవంతి నామధేస్య చిరంజీవ పవిత్ర శ్రీ లక్ష్మీ గాయత్రి నామధేస్య జయవీరనంద నామధేస్య సకుటుంబస్య గుడుతురాడ గోత్రోద్భవస్య గోపిరెడ్డి మల్లారెడ్డి నామధేస్య నాగలక్ష్మి నామధేస్య చిరంజీవ వెంకట భార్గవరెడ్డి నామధేస్య శర్వాణి నామధేస్య సకుటుంబస్య ఆత్రేయస గోత్రోద్భవస్య వెలగపూడి శ్రీనివాస నామధేస్య సుధారణి నామధేస్య మనోజ్ కుమార్ నామధేస్య యశ్వంత్ నామధేస్య సకుటుంబస్య బలిసెట్ల గోత్రోద్భవస్య మండవ వెంకటరత్న నామధేస్య నరసింహమూర్తి నామధేస్య శ్రీశ నామధేస్య చిరంజీవ సాయిరామ నామధేస్య సాయి కావ్య నామధేస్య సకుటుంబస్య విప్పపల్ల గోత్రోద్భవస్య చిలకడ కొండారెడ్డి నామధేస్య సావిత్రి నామధేస్య వెంకట సురేష్ నామధేస్య వెంకట నరసింహ నామధేస్య శ్రీ వెంకటరమణ ఫర్టిలైజర్స్ గ్రూప్ ఆఫ్ ఇండస్ట్రీస్ వ్యాపార నామధేస్య సకుటుంబస్య పసుపులేటి గోత్రోద్భవస్య ఇందూరి తిరుపతి నామధేస్య నాగేంద్ర నామధేస్య ప్రశాంత్ నామధేస్య పద్మావతి నామధేస్య చిరంజీవ దీక్షితారెడ్డి నామధేస్య సకుటుంబస్య పడేశ్వర గోత్రోద్భవస్య కలవ రామకుడేశ్వర నామధేస్య మంగమ్మ నామధేస్య మణికంఠ నామధేస్య ఊహ నామధేస్య చిరంజీవ నిత్యశ్రీ నామధేస్య గీతికాశ్రీ నామధేస్య శ్రీ లక్ష్మీ రామాంజనేయ బ్రోకర్స్ నామధేస్య వెంకట హనుమాన్ కాటన్ ట్రేడర్స్ నామధేస్య సకుటుంబస్య ఇనకాల గోత్రోద్భవస్య దేవతి సత్యనారాయణ నామధేస్య శుభమ నామధేస్య వీర వెంకట నాగబ్రహ్మ నామధేస్య గౌతమి నామధేస్య సకుటుంబస్య శ్రీశట్ల గోత్రోద్భవస్య మోడపుత్ర ఈశ్వర నామధేస్య వెంకట నారాయణ నామధేస్య నారాయణ నామధేస్య చంద్ర పద్మవర్షి నామధేస్య లోకేష్ గుప్త నామధేస్య సకుటుంబస్య సూర్యకుల గోత్రోద్భవస్య కాళమి రాజ్యలక్ష్మి నామధేస్య సురేష్ కుమార్ నామధేస్య లక్ష్మీ కళ్యాణి నామధేస్య చిరంజీవ నాగలక్ష్మి నేహ నామధేస్య నాగ చైతన్య నామధేస్య సకుటుంబస్య ఎన్నోడ గోత్రోద్భవస్య అన్నారెడ్డి చినగగిరి నామధేస్య వెంకట లక్ష్మణ నామధేస్య రామసుబ్బారెడ్డి నామధేస్య లక్ష్మీ సింధు నామధేస్య చిరంజీవ గగన నామధేస్య మల్లెపద గోత్రోద్భవస్య మండ్లి కొండ నామధేస్య రమణ నామధేస్య అంజీ నామధేస్య వెంకటేష్ బాబు నామధేస్య సకుటుంబస్య పట్టెళ్ల గోత్రోద్భవస్య కటార శ్రీ నామధేస్య నాగేంద్ర నామధేస్య చిరంజీవ ధనుష్ నామధేస్య సకుటుంబస్య నక్షత్ర గోత్రోద్భవస్య ఊరివిడి వెంకటేశ్వర నామధేస్య లింగమ్మ నామధేస్య మహేష్ నామధేస్య రమ్య నామధేస్య చిరంజీవ రోహిత్ నామధేస్య మన్విత నామధేస్య రమేష్ నామధేస్య కావ్య నామధేస్య చిరంజీవ ఋషివర్ధన్ నామధేస్య మోక్షిత్ సాయి నామధేస్య సకుటుంబస్య కోనాల గోత్రోద్భవస్య ఎలుగురి భూలక్ష్మి నామధేస్య చిరంజీవ వెంకట మోహనకృష్ణ నామధేస్య భవాని నామధేస్య వెలుగురి నరసింహారావు నామధేస్య సహకుటుంబస్య పమారు గోత్రోద్భవస్య జనపల సీతాభాయి నామధేస్య శ్రీనాయక్ నామధేస్య జయభాయి నామధేస్య చిరంజీవ సోమశేఖర్ నాయక్ నామధేస్య కార్తీక్ నాయక్ నామధేస్య సకుటుంబస్య రేచర్ల గోత్రోద్భవస్య శెట్టిపల్లి వెంకట లోకేష్ నామధేస్య సత్యవతి నామధేస్య లక్ష్మీ శర్వాణి నామధేస్య లలితా శ్రీహరిణి నామధేస్య సకుటుంబస్య అవిచల గోత్రోద్భవస్య పట్నోటి కృష్ణమోహన్ నామధేస్య లక్ష్మీ నామధేస్య ప్రేమ్ సాగర నామధేస్య చలపతిరావు నామధేస్య లక్ష్మణ నామధేస్య సకుటుంబస్య వెలిసట్ల గోత్రోద్భవస్య శ్రీ మహాలక్ష్మీ మర్చెంట్ వ్యాపార నామధేస్య పెండాల వెంకటరామారావు నామధేస్య రత్నావళి నామధేస్య సాయి వెంకట నామధేస్య హారిక నామధేస్య సకుటుంబస్య ఇరుగోటి గోత్రోద్భవస్య తాడిపత్రి జనసుబ్బారావు నామధేస్య కోటేశ్వరమ్మ నామధేస్య నాగార్జున నామధేస్య నాగలక్ష్మి నామధేస్య చిరంజీవ యశ్విన్ సంజన నామధేస్య సకుటుంబస్య పమార్ గోత్రోద్భవస్య వాగ్రావత్ బద్దు నాయక్ నామధేస్య చిలకాభాయ్ నామధేస్య శ్రీను నాయక్ నామధేస్య భాగీభాయ్ నామధేస్య బ్రహ్మం నాయక్ నామధేస్య పద్మశ్రీభాయ్ నామధేస్య చిరంజీవ శివ ప్రభుభాయ్ నామధేస్య అశ్వితాభాయ్ నామధేస్య మహేష్ నాయక్ నామధేస్య సకుటుంబస్య డుగావత్ గోత్రోద్భవస్య భూక్య చినవాక్య నాయక్ నామధేస్య లక్ష్మీభాయ్ నామధేస్య చిరంజీవ వాక్య నాయక్ నామధేస్య ఆంజనేయ నాయక్ నామధేస్య సకుటుంబస్య కుమార్ గోత్రోద్భవస్య జలపల గోవింద్ నాయక్ నామధేస్య లచ్చిభాయ్ నామధేస్య సురేష్ నాయక్ నామధేస్య అంజలిభాయ్ నామధేస్య హర్షవర్ధన్ నాయక్ నామధేస్య ప్రవీణ్ నాయక్ నామధేస్య కృష్ణ నాయక్ నామధేస్య సకుటుంబస్య నక్షత్ర గోత్రోద్భవస్య. కుటుంబస్య ఊరివిడి సిద్ధయ్య నామధేయస్య సుబ్బమ్మ నామధేయస్య నాగేశ్వరరావు నామధేయస్య అంజమ్మ నామధేయస్య చిరంజీవ శ్రీనివాస నామధేయస్య శ్రీలేఖ నామధేయస్య పూజిత నామధేయస్య సకటంబస్య ముదిరాజస్య గోత్రోద్భవస్య లోసిటి రఘురామ నామధేయస్య వెంకట పద్మజ నామధేయస్య చిరంజీవ వర్షిత నామధేయస్య వెంకట సాయిరాజ నామధేయస్య పూజ్య శ్రీ వెంకట సాయి స్టీల్స్ వ్యాపార నామధేయస్య సకటంబస్య పరమగౌడ గోత్రోద్భవస్య వారిడి చంద్రకృష్ణారెడ్డి నామధేయస్య అంజమ్మ నామధేయస్య అంజరెడ్డి నామధేయస్య హనుమంతరెడ్డి నామధేయస్య వెంకటరామరెడ్డి నామధేయస్య సకటంబస్య శ్రీశంకర గోత్రోద్భవస్య మోడపుత్ర వెంకట సుబ్బమ్మ నామధేయస్య వెంకట కోటేశ్వర నామధేయస్య వెంకట రమాదేవి నామధేయస్య చిరంజీవ సౌమ్య గాయత్రి నామధేయస్య హర్ష సువిత నామధేయస్య గాయత్రి ఆయిల్స్ వ్యాపార నామధేయస్య సకటంబస్య జీవన్ గోత్రోద్భవస్య భుగ్య హరినాయక్ నామధేయస్య లక్ష్మీభాయ్ నామధేయస్య చిరంజీవ వీరశివ మల్లేష్ నామధేయస్య జశ్రీభాయ్ నామధేయస్య సకటంబస్య మత్స్య గోత్రోద్భవస్య నేనవత్ రాంబాబు నాయక్ నామధేయస్య కోటేశ్వరి నామధేయస్య గోవర్ధన్ నాయక్ నామధేయస్య నిరంజన్ నాయక్ నామధేయస్య రామచరణ్ నాయక్ నామధేయస్య సకటంబస్య పరమగౌడ గోత్రోద్భవస్య వారిడి నాగిరెడ్డి నామధేయస్య మల్లేశ్వరి నామధేయస్య రామాంజరెడ్డి నామధేయస్య మౌనిక నామధేయస్య నితీష్ రెడ్డి నామధేయస్య ప్రజ్ఞశ్రీ నామధేయస్య శివారెడ్డి నామధేయస్య బారెడ్డి మల్లారెడ్డి నామధేయస్య మోర్తల గౌడమ్మ నామధేయస్య సకటంబస్య వశిష్ఠ గోత్రోద్భవస్య కుడుమల శివరామరావు నామధేయస్య హనుమాయ నామధేయస్య గోపాలకృష్ణమూర్తి నామధేయస్య సువర్ణ సంధ్య నామధేయస్య గోపాలరావు నామధేయస్య హనుమత్ కుమారి నామధేయస్య వెంకట సురేష్ కుమార్ నామధేయస్య శ్రీష నామధేయస్య చిరంజీవ అనిరుద్ధ నామధేయస్య వరలక్ష్మి హేమజ నామధేయస్య మధురి నామధేయస్య సకటంబస్య ఆత్రేయస గోత్రోద్భవస్య నూతనపాటి మహాలక్ష్మ నామధేయస్య వెంకట నాగ గోపాలకృష్ణారావు నామధేయస్య రాజేశ్వరి నామధేయస్య శ్రీహర్ష నామధేయస్య ఆదిత్య నామధేయస్య సకటంబస్య నానాడ గోత్రోద్భవస్య పురిచల సామ్రాజ్య నామధేయస్య నరసింహారెడ్డి నామధేయస్య చంద్రకళ నామధేయస్య రామచంద్రారెడ్డి నామధేయస్య ప్రణతి నామధేయస్య చంద్రశేఖరెడ్డి నామధేయస్య వసంత నామధేయస్య సకటంబస్య బరిసట్ట గోత్రోద్భవస్య మండవ వెంకటరత్న నామధేయస్య నరసింహారావు నామధేయస్య లక్ష్మీ నామధేయస్య చిరంజీవ దివ్య నామధేయస్య రమ్య నామధేయస్య లావణ్య నామధేయస్య సకటంబస్య పరమగౌడ గోత్రోద్భవస్య బారెడ్డి వెంకటరెడ్డి నామధేయస్య అనుసూయమ్మ నామధేయస్య సైదారెడ్డి నామధేయస్య భవ్య నామధేయస్య సకటంబస్య గోవుల గోత్రోద్భవస్య పోలు సుబ్బారెడ్డి నామధేయస్య విజయలక్ష్మి నామధేయస్య చిరంజీవ వెంకట సాయి హర్షిత్ నామధేయస్య వెంకట సాయి పునీత్ నామధేయస్య సకటంబస్య రామాజీ గోత్రోద్భవస్య రొయ్యల శ్రీనివాస నామధేయస్య శ్రీలత నామధేయస్య వైష్ణవి నామధేయస్య నవీన్ కుమార్ నామధేయస్య పూర్ణమ నామధేయస్య సకటంబస్య ఉల్లా గోత్రోద్భవస్య ఆవుల వెంకటేశ్వరి నామధేయస్య గోవిందమ్మ నామధేయస్య నాగిరెడ్డి నామధేయస్య రజనీ నామధేయస్య లోక్నాథ్ రెడ్డి నామధేయస్య దేవాంక రెడ్డి నామధేయస్య సకటంబస్య నక్షత్ర గోత్రోద్భవస్య ఊరివిడి వెంకయ్య నామధేయస్య శ్రీనివాస నామధేయస్య అనురాధ నామధేయస్య చిరంజీవ నాగ యశ్వంత్ నామధేయస్య నిఖిలేష్ నామధేయస్య సకటంబస్య నక్షత్ర గోత్రోద్భవస్య ఊరివిడి వెంకటేశ్వర నామధేయస్య శ్రీష నామధేయస్య లాస్య నామధేయస్య పల్లవి నామధేయస్య గురువులు నామధేయస్య అన్నపూర్ణ నామధేయస్య సకటంబస్య పసుపురెడ్డి గోత్రోద్భవస్య యస్మిన్ అమరయ నామధేయస్య అంజమ నామధేయస్య అనుష నామధేయస్య మణికంఠ నామధేయస్య సహకటంబస్య పసుపురెడ్డి గోత్రోద్భవస్య వత్స వెంకటేశ్వర నామధేయస్య భయమ నామధేయస్య ఏడుగుండ నామధేయస్య దండయ్య నామధేయస్య భువనేశ్వరి నామధేయస్య నాగేంద్రబాబు నామధేయస్య సకటంబస్య ఇనపాడ గోత్రోద్భవస్య మునుమూడి అశోక్ రెడ్డి నామధేయస్య లక్ష్మీ నామధేయస్య చిరంజీవ నాగగిరీశ్వరెడ్డి నామధేయస్య దేవి సహస్రారెడ్డి నామధేయస్య సకటంబస్య పచ్చరెడ్డి గోత్రోద్భవస్య చవల పోతురాజు నామధేయస్య వెంకటమ నామధేయస్య నాగజ్యోతి నామధేయస్య సకటంబస్య మార్కండేయ గోత్రోద్భవస్య కొల్లి వెంకటేశ్వర నామధేయస్య మణిలక్ష్మి నామధేయస్య సుష్మాన నామధేయస్య కోమలి గీత్ నామధేయస్య సకటంబస్య విప్పర్ల గోత్రోద్భవస్య ఏపురి కృష్ణమోహన్ నామధేయస్య ఏపురి సురేష్ నామధేయస్య సకటంబస్య పస్మేడ గోత్రోద్భవస్య తిరుమలగుడి సుబ్బారావు నామధేయస్య కృపమ్మ నామధేయస్య కొండమ్మ నామధేయస్య సకటంబస్య జననేల గోత్రోద్భవస్య బుచ్చిబాబు నామధేయస్య పాలంగమ్మ నామధేయస్య అర్జున్ నామధేయస్య అశోక్ వర్ధన్ నామధేయస్య సకటంబస్య అక్షంతర గోత్రోద్భవస్య ఊరివిడి వెంకటేశ్వర నామధేయస్య భూలక్ష్మి నామధేయస్య అఖిల నామధేయస్య యశ్వంత్ నామధేయస్య అర్జున్ నామధేయస్య సకటంబస్య శ్యామలపుడి గోత్రోద్భవస్య బండారు సుబ్బయ్య నామధేయస్య గోవిందమ్మ నామధేయస్య సాయిబాబు నామధేయస్య మల్లిక నామధేయస్య రాజు నామధేయస్య ప్రియాంక నామధేయస్య చిరంజీవ శివాని నామధేయస్య అవని నామధేయస్య రుద్ర నామధేయస్య జయశ్రీ నామధేయస్య సకటంబస్య ముల్లట్ల గోత్రోద్భవస్య ముగ్గు శ్రీనివాస నామధేయస్య పద్మ నామధేయస్య వెంకట చంద్రశేఖర నామధేయస్య సకటంబస్య ఉపనళ గోత్రోద్భవస్య శ్యామల ఆదిరెడ్డి నామధేయస్య కుమారి నామధేయస్య వెంకటేశ్వరి నామధేయస్య పార్వతి నామధేయస్య చిరంజీవ లీలావతి నామధేయస్య తన్విత నామధేయస్య నాగిరెడ్డి నామధేయస్య నాగమల్లేశ్వర నామధేయస్య నరసిరెడ్డి నామధేయస్య సహకటంబస్య. లక్ష్మీల గోత్రోద్భవస్య తిరుమలగుడి రాయి నామధేస్య కోడేశ్ నామధేస్య తిరుమలగుడి కొండై నామధేస్య రేణుక నామధేస్య అఖిలేష్ నామధేస్య ప్రణీత్ నామధేస్య కొండై నామధేస్య వెంకట నాగమల్లేశ్వర నామధేస్య సకటంబస్య విజయల గోత్రోద్భవస్య తలగల్ల శ్రీను నామధేస్య సుభాష్ నామధేస్య చిరంజీవ వెంకటేశ్వర నామధేస్య శ్రీ లక్ష్మీ వైష్ణవి దేవి నామధేస్య నాగ శ్రీరామకృష్ణ నామధేస్య అంకాళి నామధేస్య అంజమ నామధేస్య సకటంబస్య పరమగౌడగోత్రోద్భవస్య బాలిడి నారాయణరెడ్డి నామధేస్య రాజేశ్వర నామధేస్య బ్రహ్మారెడ్డి నామధేస్య కల్పన నామధేస్య చిరంజీవ వేద సంహిత నామధేస్య ధరణిరెడ్డి నామధేస్య విష్ణువర్ధరెడ్డి నామధేస్య ఈశ్వరెడ్డి నామధేస్య సకటంబస్య కృతనాడగోత్రోద్భవస్య గోపిరెడ్డి నవడారెడ్డి నామధేస్య అంజమ నామధేస్య నాగిరెడ్డి నామధేస్య వీర నారాయణరెడ్డి నామధేస్య రేణుక నామధేస్య వరుణారెడ్డి నామధేస్య తులసి నామధేస్య సకటంబస్య మునగాల గోత్రోద్భవస్య పల్లె రమణమ నామధేస్య కిరణ్ కుమార్ నామధేస్య వెంకట రమాదేవి నామధేస్య చిరంజీవ వెంకట నివేదిక నామధేస్య ఓసిత నామధేస్య సకటంబస్య మునగాల గోత్రోద్భవస్య పల్లె అంజరెడ్డి నామధేస్య సౌజన్య నామధేస్య చిరంజీవ వెంకట ఆదిత్య కుమారెడ్డి నామధేస్య వెంకట అవంతికారెడ్డి నామధేస్య సకటంబస్య పరమగౌడ గోత్రోద్భవస్య వారెడ్డి మన్నెరెడ్డి నామధేస్య మన్నె నామధేస్య మాధవరెడ్డి నామధేస్య సకటంబస్య పైడిపల్లి గోత్రోద్భవస్య గుంతల సత్యబాబు నామధేస్య రామలక్ష్మణ నామధేస్య చిరంజీవ సత్య నామధేస్య పవన్ నామధేస్య వెంకయ్య నామధేస్య సకటంబస్య జననేల గోత్రోద్భవస్య తిరుమలగుడి కొండమ నామధేస్య సకటంబస్య హరిదాస గోత్రోద్భవస్య పాలేరు సుబ్బారావు నామధేస్య కార్తీక్ నామధేస్య మాధురి నామధేస్య లక్ష్మీ కావ్య నామధేస్య సకటంబస్య మునగాల గోత్రోద్భవస్య పల్లె గోవిందరెడ్డి నామధేస్య విజయలక్ష్మి నామధేస్య నరసింహారెడ్డి నామధేస్య స్రవంతి నామధేస్య లావణ్య నామధేస్య కోటిరెడ్డి నామధేస్య నీలిమ నామధేస్య నాగిరెడ్డి నామధేస్య ప్రమీల నామధేస్య రంగనాయకరెడ్డి నామధేస్య రమేశ్వరి నామధేస్య భవ్యశ్రీ నామధేస్య సకటంబస్య విపవర గోత్రోద్భవస్య చలక లక్ష్మారెడ్డి నామధేస్య కోటేశ్వర నామధేస్య నాగార్జున నామధేస్య సకటంబస్య ముదిరాడ గోత్రోద్భవస్య కైవారెడ్డి నామధేస్య సకటంబస్య నానగల గోత్రోద్భవస్య కర్రామ నాగిరెడ్డి నామధేస్య లక్ష్మణ నామధేస్య రాజమోహన్ రెడ్డి నామధేస్య సకటంబస్య అరిగళ్ళ గోత్రోద్భవస్య అన్య రామకృష్ణారెడ్డి నామధేస్య మౌనిక నామధేస్య చిరంజీవ జశ్విత నామధేస్య సుధాకర్ నామధేస్య జయలక్ష్మి నామధేస్య సకటంబస్య విజయ గోత్రోద్భవస్య తెలగల వెంకటకోటయ్య నామధేస్య మంగమ్మ నామధేస్య వీరాంజనేయ నామధేస్య భాగ్యలక్ష్మి నామధేస్య చిరంజీవ మురారి నామధేస్య ఆద్య నామధేస్య మల్లికార్జున నామధేస్య సకటంబస్య పౌచక గోత్రోద్భవస్య పోలూరి పుల్లారావు నామధేస్య నాగలక్ష్మి నామధేస్య చంద్రశేఖర్ నామధేస్య అనుప్రియాంక నామధేస్య చిరంజీవ అభ్యర్థ షణ్ముఖ నామధేస్య వెంకట పవన్ కుమార్ నామధేస్య సుకన్య నామధేస్య సకటంబస్య మిత్రకుల గోత్రోద్భవస్య వెచ్చ వెంకటేశ్వర నామధేస్య వెంకటరామ నామధేస్య రాజేష్ నామధేస్య సకటంబస్య మిత్రకుల గోత్రోద్భవస్య గరిడి వెంకట మల్లికార్జున నామధేస్య విజయలక్ష్మి నామధేస్య వెంకట గురునాథ నామధేస్య రాధిక నామధేస్య సహకుటుంబస్య నావిల గోత్రోద్భవస్య పలుసురి కోటేశ్వర నామధేస్య నాగలక్ష్మి నామధేస్య సరళ నామధేస్య కౌసల్య నామధేస్య పరళి నామధేస్య వెంకమ్మ నామధేస్య సకటంబస్య గంధోడి గోత్రోద్భవస్య కొంగ లక్ష్మీ నామధేస్య కొంగ వెంకటేశ్వర నామధేస్య రమణ నామధేస్య చిరంజీవ భవానీ నామధేస్య త్రిలోకేశ్వరి నామధేస్య వైష్ణవి నామధేస్య సహకుటుంబస్య గంధోడి గోత్రోద్భవస్య కొంగ రామారావు నామధేస్య ఆదిలక్ష్మి నామధేస్య చిరంజీవ వినయ్ నామధేస్య ఆరాధ్య నామధేస్య సకటంబస్య చిరాగుల గోత్రోద్భవస్య సోముల రామచంద్రారెడ్డి నామధేస్య రవీంద్రారెడ్డి నామధేస్య శాంతిప్రియ నామధేస్య వెంకట నాగలక్ష్మి నామధేస్య మహేష్ నామధేస్య సకటంబస్య ఎన్నికల గోత్రోద్భవస్య నగిరి శ్రీనామధేస్య లక్ష్మణ నామధేస్య నాగపవన్ నామధేస్య సకటంబస్య డుగావతి గోత్రోద్భవస్య భూగ్య రాములు నాయక్ నామధేస్య జమునాభాయ్ నామధేస్య శ్రీరామ్ నాయక్ నామధేస్య సాయి రేఖాభాయ్ నామధేస్య సకటంబస్య అక్షతర గోత్రోద్భవస్య ఊరిటి నాగయ్య నామధేస్య పోలం నామధేస్య సతీష్ నామధేస్య అశోక్ నామధేస్య సకటంబస్య శివల గోత్రోద్భవస్య చింతా శ్రీనివాస నామధేస్య నాగమణి నామధేస్య చిరంజీవ రాజశేఖర నామధేస్య కరుణాకరెడ్డి నామధేస్య సకటంబస్య ఆరగళ్ళ గోత్రోద్భవస్య అన్న పెదవెంకటి నామధేస్య శివలక్ష్మి నామధేస్య అమర్లింగారెడ్డి నామధేస్య సునీత నామధేస్య చిరంజీవ అంశిక నామధేస్య దీక్షిత నామధేస్య అన్యం ఈశ్వరమ నామధేస్య సకటంబస్య పమిడిగుల గోత్రోద్భవస్య గంగిశెట్టి నాసరత్న నామధేస్య నాగలక్ష్మి నామధేస్య రామలింగేశ్వర నామధేస్య శ్రీలక్ష్మి నామధేస్య చిరంజీవి రిత్విక నామధేస్య హరిహర నామధేస్య సకటంబస్య శ్రీరాముల గోత్రోద్భవస్య సోమ మల్లారెడ్డి నామధేస్య పేరమ్మ నామధేస్య గోపిరెడ్డి నామధేస్య సకటంబస్య నగర్ల గోత్రోద్భవస్య వెన్నపూస వెంకటరెడ్డి నామధేస్య సుజాత నామధేస్య స్రవంతి నామధేస్య చెన్నకేశ్వరి నామధేస్య సహకుటుంబస్య పట్టెల గోత్రోద్భవస్య కటార చెన్నకోటేశ్వర నామధేస్య శైలమ నామధేస్య నాగరాజ నామధేస్య నాగమల్లికార్జున నామధేస్య సకటంబస్య ములగల గోత్రోద్భవస్య పల్లె పున్నారెడ్డి నామధేస్య కొండారెడ్డి నామధేస్య అంకమ్మ నామధేస్య సకటంబస్య పులిగొడ గోత్రోద్భవస్య అఖిల నామధేయస్య చిరంజీవ దుర్గా మైత్రి రెడ్డి నామధేయస్య త్రివిక్రమ రెడ్డి నామధేయస్య శైలేంద్రస్య ఏరువాగల గోత్రోద్భవస్య ఎక్కడి సుబ్బారెడ్డి నామధేయస్య రామలమ్మ నామధేయస్య సత్యనారాయణ రెడ్డి నామధేయస్య శ్రావణి నామధేయస్య చిరంజీవ హర్షవర్ధన్ రెడ్డి నామధేయస్య కైవల్య అమృతవర్షి నామధేయస్య శైలేంద్రస్య శ్రీరామ గోత్రోద్భవస్య సమర పుల్లారెడ్డి నామధేయస్య పూర్ణ నామధేయస్య ప్రసన్న నామధేయస్య సకటంబస్య శేషమనామధేయస్య సకటంబస్య సానిగల గోత్రోద్భవస్య చావిడి వెంకటరామయ్య నామధేయస్య గంగమ్మ నామధేయస్య చిరంజీవి వెంకటలక్ష్మ నామధేయస్య నరసింహ నామధేయస్య వెంకటేశ్వర నామధేయస్య విజయరాణి నామధేయస్య హర్షవర్ధన్ నామధేయస్య సకటంబస్య పసిపేటి గోత్రోద్భవస్య బొత్స వెంకటేశ్వర నామధేయస్య సీతమ్మ నామధేయస్య సకటంబస్య ఊరిపిండి అక్షంద్ర గోత్రోద్భవస్య ఊరిపిండి గోవిందయ్య నామధేయస్య వెంకటశేషమ్మ నామధేయస్య వెంకట ప్రసాద నామధేయస్య భాగ్యలక్ష్మ నామధేయస్య మణికుమార నామధేయస్య సహకటంబస్య పాపట్ల గోత్రోద్భవస్య గొంగడి గోవిందరెడ్డి నామధేయస్య అనిత నామధేయస్య చిరంజీవ సురేంద్ర వెంకట సురేంద్ర రెడ్డి నామధేయస్య సకటంబస్య తాండ్రుక గోత్రోద్భవస్య కాకర్ల నారాయణ రెడ్డి నామధేయస్య రమాదేవి నామధేయస్య బాపిరెడ్డి నామధేయస్య మహేంద్ర రెడ్డి నామధేయస్య సహకుటుంబస్య ఊదగొల్ల గోత్రోద్భవస్య సిద్ధి నారాయణ రెడ్డి నామధేయస్య సౌరభ నామధేయస్య విజయభాస్కర రెడ్డి నామధేయస్య స్వాతి నామధేయస్య చిరంజీవ అయాన్ష్ రెడ్డి నామధేయస్య సకటంబస్య పరమగొల్ల గోత్రోద్భవస్య బారెడ్డి నాగిరెడ్డి నామధేయస్య కోడేశ్వరమ్మ నామధేయస్య వీరారెడ్డి నామధేయస్య అనిత నామధేయస్య త్రివిక్రమరెడ్డి నామధేయస్య హర్షితారెడ్డి నామధేయస్య సకటంబస్య కోడాల గోత్రోద్భవస్య బాదిరెడ్డి ఏడుగొండ నామధేయస్య అంజమ నామధేయస్య ఆంజనేయ నామధేయస్య భారతి నామధేయస్య చిరంజీవ అమూల్య నామధేయస్య అను నామధేయస్య శ్రీ నాగమణికంఠ నామధేయస్య సకటంబస్య పసుపురెడ్డి గోత్రోద్భవస్య ఏ శ్రీ అనవాయ నామధేయస్య నాగరాజ నామధేయస్య సాయి లక్ష్మ నామధేయస్య చిరంజీవ శ్రీ హారిక నామధేయస్య తేజస్విని నామధేయస్య శివయ్య నామధేయస్య సుందరమణి నామధేయస్య చిరంజీవ భార్గవ కీర్తి నామధేయస్య గౌతమ అక్షయ నామధేయస్య సకటంబస్య పుట్నోడ గోత్రోద్భవస్య మోర్తుల నాగేశ్వరి నామధేయస్య మంగమ్మ నామధేయస్య సకటంబస్య జగన్ గోత్రోద్భవస్య ఇందూరి అంజమ నామధేయస్య ఇందూరి వెంకటేశ్వర నామధేయస్య రామాంజమ నామధేయస్య అశోక్ నామధేయస్య సకటంబస్య ఏరువాక గోత్రోద్భవస్య ఎక్కంటి రామసుబ్బారెడ్డి నామధేయస్య విజయమ నామధేయస్య ప్రవీణ్ కుమార్ రెడ్డి నామధేయస్య పావని నామధేయస్య చిరంజీవ అవినాష్ రెడ్డి నామధేయస్య ఫణిద నామధేయస్య సాగటంబస్య కోడాల గోత్రోద్భవస్య బాలిరెడ్డి పాపారావు నామధేయస్య అనుష నామధేయస్య శైలజ నామధేయస్య గాయత్రి నామధేయస్య శివమణికంఠ నామధేయస్య రమణ నామధేయస్య సకటంబస్య జనరల్ గోత్రోద్భవస్య ఇంద్రు బ్రహ్మయ్య నామధేయస్య శ్రీలక్ష్మి నామధేయస్య శ్రీష నామధేయస్య శ్రీలత నామధేయస్య కారుణ్య నామధేయస్య సిద్ధయ్య నామధేయస్య శ్రీలక్ష్మి నామధేయస్య కోడయ నామధేయస్య సకటంబస్య జనగలవారి గోత్రోద్భవస్య చలవారి జానయ నామధేయస్య సైదమ్మ నామధేయస్య సైదారావు నామధేయస్య మీరావతి నామధేయస్య చిరంజీవ శ్రావ్య నామధేయస్య వినయ్ కౌశిక్ నామధేయస్య సకటంబస్య పసునేడు గోత్రోద్భవస్య కర్నూలు శ్రీను నామధేయస్య బుచ్చమ్మ నామధేయస్య మండ్లి వల్లయ్య నామధేయస్య అరుణ నామధేయస్య చిరంజీవ శివమణి నామధేయస్య కృష్ణ నామధేయస్య ప్రేమ్ చైతన్య నామధేయస్య శేఖర్ నామధేయస్య పవిత్ర నామధేయస్య హర్ష నామధేయస్య సాయి నామధేయస్య సంధ్యా నామధేయస్య పిచ్చమ్మ నామధేయస్య సకటంబస్య పాడావళి గోత్రోద్భవస్య కొండపైన శ్రీను నామధేయస్య భూలక్ష్మి నామధేయస్య వీరనాగ శివ నామధేయస్య వీరనాగ శివ నామధేయస్య అనిత నామధేయస్య సకటంబస్య నక్షత్ర గోత్రోద్భవస్య ఊరివిడి గంగుల నామధేయస్య లక్ష్మీ నరసింహ నామధేయస్య బాదరయ నామధేయస్య వెంకాయమ నామధేయస్య చిరంజీవ మణికంఠ నామధేయస్య ఐశ్వర్య నామధేయస్య సకటంబస్య పరమగల గోత్రోద్భవస్య పారెడ్డి మణిరెడ్డి నామధేయస్య కోడేశ్వర నామధేయస్య గురు బ్రహ్మారెడ్డి నామధేయస్య సకటంబస్య దీలావత్ గోత్రోద్భవస్య జలపద గోవింద నాయక్ నామధేయస్య రాములు భాయ్ నామధేయస్య బాలాజీ నాయక్ నామధేయస్య భాగ్య నాయక్ నామధేయస్య కేశరి భాయ్ నామధేయస్య సకటంబస్య తాటిపళ్ళ గోత్రోద్భవస్య తలసిల శ్రీ రమేష్ బాబు నామధేయస్య సువర్ణ లక్ష్మ నామధేయస్య సహకుటుంబస్య శివలీల గోత్రోద్భవస్య వజ్రాల సుందరరామరెడ్డి నామధేయస్య వరలక్ష్మి నామధేయస్య సుధాకర్ రెడ్డి నామధేయస్య శ్రీలక్ష్మి నామధేయస్య వివేక్ రెడ్డి నామధేయస్య సహకుటుంబస్య శివలీల గోత్రోద్భవస్య వజ్రాల శ్రీనివాస రెడ్డి నామధేయస్య ననంద నామధేయస్య వెన్నెల నామధేయస్య జగత్ సూర్యారెడ్డి నామధేయస్య రవీంద్ర రెడ్డి నామధేయస్య చందన నామధేయస్య చిరంజీవ యమునారెడ్డి నామధేయస్య సకటంబస్య ముద్రాడ గోత్రోద్భవస్య పుట్టూరి చెన్నకేశ్వరుడి నామధేయస్య సాయి అమూల్య నామధేయస్య త్రిసితారెడ్డి నామధేయస్య దర్శితారెడ్డి నామధేయస్య ఆదిలక్ష్మి నామధేయస్య సకటంబస్య శ్రీరాముల గోత్రోద్భవస్య సోమల పుల్లారెడ్డి నామధేయస్య త్రివేణి నామధేయస్య చిరంజీవ జ్యోతి నామధేయస్య రేణుక నామధేయస్య సకటంబస్య శ్రీలకుల గోత్రోద్భవస్య ఇమ్మిడిశెట్టి శాశ్వత నామధేయస్య పద్మావతి నామధేయస్య మోహన వెంకట శివనాయక సాయి నామధేయస్య సకటంబస్య మురుగోడ గోత్రోద్భవస్య పల్లె హనుమంతరెడ్డి నామధేయస్య వెంకటమ్మ నామధేయస్య సకటంబస్య పరమగోడ గోత్రోద్భవస్య బాలిరెడ్డి నాగిరెడ్డి నామధేయస్య ధనలక్ష్మి నామధేయస్య. చిరంజీవి భారతి నామధేస్య ప్రభాకరి నామధేస్య భాస్కరి నామధేస్య సకుటుంబస్య చెన్నకేశవులు నారాయణ నామధేస్య జయమ నామధేస్య సహకుటుంబస్య పాపట్ల గోత్రోద్భవస్య గొంగడి అనంతరామరెడ్డి నామధేస్య శ్రీనివాస రమణమ్మ నామధేస్య రంగసుబ్బారెడ్డి నామధేస్య సకుటుంబస్య ఎన్నోళ్ళ గోత్రోద్భవస్య అన్నారెడ్డి పెద్దగంగిరెడ్డి నామధేస్య వెంకట కోటమ్మ నామధేస్య సుబ్బారెడ్డి నామధేస్య శ్రావణి నామధేస్య లక్ష్మీ దివ్య నామధేస్య పునీత్ వినాయకరెడ్డి నామధేస్య సకలంబస్య బలిసట్ల గోత్రోద్భవస్య అన్నా వెంకట కోటేశ్వరరావు నామధేస్య మల్లికార్జునరావు నామధేస్య లావణ్య నామధేస్య చిరంజీవ రిషిత నామధేస్య నిఖిల్ శ్రీ విష్ణు నామధేస్య సహకుటుంబస్య. సహకుటుంబస్య మిథునకుల గోత్రోద్భవస్య పుట్టుమూర్తి నాగేశ్వరరావు నామధేస్య భూలక్ష్మి నామధేస్య రామారావు నామధేస్య శ్వేత నామధేస్య చిరంజీవ హారిక నామధేస్య చందన నామధేస్య పవన్ కుమార్ నామధేస్య సహకుటుంబస్య కుందేట గోత్రోద్భవస్య యోగానంద చౌదరి నామధేస్య స్టార్ ఎక్స్ గ్లోబల్ వ్యాపార నామధేస్య సుబ్బలక్ష్మమ్మ నామధేస్య నరసింహులు నామధేస్య ప్రదీప్ నామధేస్య సహకుటుంబస్య ముద్రాడ గోత్రోద్భవస్య బచ్చు కోటరెడ్డి నామధేస్య వీరమ్మ నామధేస్య వెంకటరామరెడ్డి నామధేస్య అనురాధ నామధేస్య చిరంజీవ సహస్రనామధేస్య భవ్యజ్ఞ నామధేస్య సహకుటుంబస్య. సహకుటుంబస్య క్షేమः స్థైర్యः ధైర్యः విజయः అభయः ఆయుः ఆరోగ్యः ఐశ్వర్యాధి అభివృద్ధ్యర్థం ధర్మార్థ కామ్య మోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం వృత్తి విద్య వ్యాపార పాడి పంట పశు సంపద వ్యవసాయ అభివృద్ధి సిద్ధ్యర్థం ధనధాన్య సమృద్ధ్యర్థం ధనకనక వస్తు వాహనాది అభివృద్ధి సిద్ధ్యర్థం శ్రీ గంగా గౌరీ శంకర దేవతానుగ్రహార్థ సిద్ధ్యర్థ సంపూర్ణాది ఆరోగ్య అనుగ్రహార్థ సిద్ధ్యర్థం శ్రీ పార్వతీ పరమేశ్వర దేవతోద్దేశ్య యావత్ భక్తికం భక్త.